މުސްލިމުން ކުރިސްމަސް ދުވަސް ފާހަގަކޮށް، އެ ދުވަހު އެކަކު އަނެކަކަށް ތަހުނިޔާ ކިޔާ އުޅުމުގެ ޙުކުމް. އެންމެހާ ޙަމްދު ސަނާއިން ޙައްޤުވެގެން ވަނީ، އަޅުގަނޑުމެން މުސްލިމުން ކަމުގާ ލައްވާ، ޔަހޫދީންނާއި ނަޞާރާއިންގެ ގޮތްތަކަށް ތަބާ ނުވުމަށް އަމުރު ކުރެއްވި ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ކާފަރުންނާ ޚިލާފުވުމަށް އަމުރު ކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމުގާ އެކަލޭފާނުގެ އެންމެހާ އާލު އަޞްޙާބުންނާ ޤިޔާމަތާ ޖެހެންދެން އެކަލޭފާނުގެ ސުންނަތުގާ ހިފަހައްޓާގެން ތިބިހާ ބަޔަކު ޝާމިލް ކުރަން. މިއަދު ގިނަ މުސްލިމުންގެ ބޭރުފުށުގެ މަލަމައްޗާ އެމީހުންގެ ޢަމަލުތަކަށް ބަލާލާފިނަމަ، އެއީ މުސްލިމެއްކަން ހަމަ އެއްގޮތަކަށްވެސް ނޭނގޭ. އަދި ކިޔެއް ނުވިތާކަން އެމީހުން ފެންނަ މީހަކަށް އިޙްސާސް ކުރެވޭނީ، އެއީ އެހެން ކޮންމެވެސް ދީނެއްގެ މީހެއްކަމުގަ. އަޅާ ހެދުމުގަޔާ ކުރާ ކަންތައްތަކާ ކާބޮއެ އުޅޭ ތަކެތީގާ ޔަހޫދީންނާއި ނަޞާރާއިންނާ ވައްތަރުވެގެންފި. ޙަރާމް ޙަލާލެއް ބެލުމެއްނެތި، ތިމާގެ އިސްލާމް ކަމަކީ ހަމައެކަނި ދުލުން ބުނާ ބަހެއްކަމުގާ ހަދާ، ބޭރުފުށުގެ މަލަމައްޗާ ކުރާ ޢަމަލު މިވަނީ ކާފަރު އެއްޗެއްކަމުގާ ހަދާފަ. ދަންނާށޭ، ފިރުޢައުނުވެސް ދުލުން ޝަހާދަތް ކިޔާ އިސްލާމްވި. އެހެން ނަމަވެސް، އޭނާގެ އިސްލާމްކަން ގަބޫލެއް ނުކުރެވުނު. ހަމަ މިގޮތަށް ޢަބްދުﷲ ބުން އުބައްޔު ބުން ސަލޫލަކީ ޝަހާދަތް ކިޔާ އިސްލާމް ވެގެން ކީރިތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގާ އުޅުނު މީހެއް. އޭނާ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ފަހަތްޕުޅުގާ ނަމާދުކޮށްވެސް ހެދި. އެހެން ނަމަވެސް، އޭނާޔާ އޭނާއާ އެކުގާވީ މީހުންނާމެދު ބަސް ވަޙީ ކުރައްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފާ ވަނީ، إن المنافقين في الدرك الأسفل من النار. މާނައީ، ހަމަކަށަވަރުން މުނާފިގުން ވާކަން ކަށަވަރީ ނަރަކާގެ އެންމެ ދަށު ވަތްގަނޑުގައޭ، އެބަހީ އެންމެ އަޑީގައޭ. ކޮންމެޔަކަސް މިއަދު މިވަނީ މުޅި އިސްލާމީ އުއްމަތަށް ޔަހޫދީންނާއި ނަޞާރާއިންގެ ގޮތްތައް ފެތުރި ޢާއްމުވެފަ. އެވެރިންގެ ދިރިއުޅުމުގެ އުސޫލުތަކާ، ސިޔާސަތާ، ޙަފްލާތަކާ، ޗުއްޓީތަކާ، ހެދުން އެޅުމުގެ ވައްޓަފާޅިޔާ މިފަދަ އެތައް ކަމެއް. މިގޮތުން މިހާރު އަޅުގަނޑުމެންގެ ކުރިމަތީގާ މިއޮތީ އެވެރިންގެ ބޮޑު ޙަފްލާއެއް ކަމުގާވާ ކްރިސްމަސް. ނަޞާރާއިންނެކޭ އެއްފަދައިން އަޅުގަނޑުމެންނަކީވެސް މިހާރު މި ޙަފްލާގާ ބައިވެރިވެ، ނުވަތަ މި ޙަފްލާ ފާހަގަކޮށް، އަދި އެދުވަހުގެ ތަހުނިޔާ ކިޔާ އުޅޭ ބައެއް. ހިތާމަޔަކީ މިކަމަކީ ޢަޤީދާއާ ގުޅިފާވާ ބޮޑު ކަމަކަށްވާއިރު، މިކަމުގެ ޙުކުމް އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުންނަށް ނޭނގޭކަން. އަދި ހޯދަންވެސް ނޫޅެ މިކަމަށް އަރާގަންނަކަން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލަންވީ، މިއީ ނަޞާރާއިންގެ ދީނީ ކަމެއްތޯ ނުވަތަ ދުނިޔަވީ އާދަ ކާދައިގެ ތެރޭގާ ހިމެނޭ ކަމެއްތޯ؟ މި ހުރިހާ އެންމެންވެސް އެއްބަސްވާ ޙަޤީޤަތަކީ މިއީ ނަޞާރާއިންގެ ދީނީ ކަމެއްކަން. އެމީހުން ބުނާ ގޮތުން އެއީ ޢީސާ ޢަލައިހިއްސަލާމް އުފަންވެވަޑައިގެންނެވި ދުވަސް. އެހެން ނަމަވެސް މީގާ ހިމެނޭ އެންމެ ހަމަނުޖެހޭ އަދި ބުއްދި ގަބޫލު ނުކުރެވޭ ތަންކޮޅަކީ، އެ ދުވަހަކީ އެއީ ޢީސާ ޢަލައިހިއްސަލާމް އުފަންވެވަޑައިގެންނެވި ދުވަސް ކަމުގާ ނުވާކަން. މި ވާހަކަ އެމީހުންގެ ފޮތްތަކުގާ ބަޔާންވެފާވޭ. އެމީހުންގެ މި ޢީދުން ރަމްޒުކޮށްދެނީ އެމީހުންގެ ފާސިދު ޢަޤީދާއާއި ޝިރްކުގެ ޢަމަލުތަކާ އެމީހުން ﷲ ތަޢާލާއަށް އުރެދިފާވާ އުރެދުން. އެހެންކަމުން މިކަމަކީ އެމީހުން ހަދާ މައިކްރޯފޯނެއް ނުވަތަ ސައިކަލެއް ނުވަތަ ކާރެއް ބޭނުން ކުރުމާ މުޅިން ތަފާތު ކަމެއް. އެއީ މިކަމަކީ ދުނިޔަވީ ކަމަކަށް ނުވެ އެމީހުންގެ ދީނީ ކަމަކަށްވުމުން. އަދި ކިޔެއް، އަހަރުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޢީދު މީލާދު ފާހަގަކުރުމަކީވެސް، އެކަލޭފާނު ނުކުރައްވާ، އަދި އެކަލޭފާނުގެ އަނބިއަނބިކަނބަލުންނާ، ދަރިދަރިކަނބަލުންނާ، ޞަޙާބިއްޔަ ބޭކަލުންވެސް ނުކުރައްވާ ބޮޑުވެގެންވާ ބިދުޢައަކަށްވާއިރު، ޢީސާ ޢަލައިހިއްސަލާމްގެ ޢީދު މީލާދު ނަޞާރާއިންނާ ބައިވެރިވެ، އެމީހުންނާ އެކުގާ ފާހަގަކުރުން ހުއްދަވާނެ ހެއްޔޭ؟ ވީމާ، މުސްލިމަކަށްވެ ހުރެ މިފަދަ ދުވަހެއް ފާހަގަކޮށް، ނުވަތަ އޭގާ ބައިވެރިވެ، ނުވަތަ އެދުވަހުގެ ތަހުނިޔާ އެކަކު އަނެކަކަށް ކިޔާ އުޅުމަކީ އެއްގޮތަކަށްވެސް ހުއްދަވެގެންވާ ކަމެއް ނޫން. މިކަމަށް ދަލީލު ކޮށްދޭ އާޔަތްތަކާ ޙަދީޘްތައް ބައިވަރު. އެހެންކަމުން އޭގެ ތެރެއިން ކޮންމެވެސް މިންވަރެއް ﷲ ތަޢާލާގެ މިންވަރުފުޅާއެކު ބަޔާންކޮށްލެވޭތޯ ބަލާނަން. ފުރަތަމައީ، ޔަހޫދީންނާއި ނަޞާރާއިން މުސްލިމުން އެމީހުންގެ މިއްލަތަށް ތަބާވެއްޖެއުމަށް ދާންދެން މުސްލިމުންދެކެ ނުރުހޭނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގާ ވަޙީ ކުރައްވާ އަންގަވާފާވޭ. ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم قل إن هدى الله هو الهدى ولئن اتبعت أهواءهم بعد الذي جاءك من العلم ما لك من الله من ولي ولا نصير. މާނައީ، އަދި ހަމަކަށަވަރުން ޔަހޫދީންނާއި ނަޞާރާއިން ކަލޭގެފާނު އެބައިމީހުންގެ މިއްލަތަށް ތަބާވެއްޖެއުމަށް ދާންދެން ދުވަހަކުވެސް ކަލޭގެފާނަށް ނުރުހޭނެޔޭ. ކަލޭފާނު ވިދާޅުވާށޭ، ތެދުމަގަކީ ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތެދުމަގޭ. ދެން ކަލޭފާނަށް ﷲ ތަޢާލާގެ ކިބައިން އެކަމުގެ ޢިލްމު އައުމަށްފަހު، އެބައިމީހުންގެ ހެއްލުންތަކަށް ތަބާވެއްޖެ ނަމަ، ﷲ ތަޢާލާގެ ކިބައިން އެއްވެސް އެހީތެރިކަމެއް އަދި ނަޞްރެއްވެސް ކަލޭގެފާނަކަށް ނުވޭ. ދެވަނައީ، މުސްލިމުންނަށްވާ ޢީދަކީ ފިޠުރު ޢީދާއި އަޟްޙާ ޢީދު. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާޔަށް ހިޖުރަ ކުރެވުމަށްފަހު، މަދީނާގެ އަހުލުވެރިން އަހަރުގެ ދެދުވަހެއްގަ ކުޅެ މަޖާކޮށް ޢީދެއްގެ ގޮތުގަ ފާހަގަ ކުރާތީ ފެނިވަޑައިގަތް. އެހިނދު ސުވާލު ކުރެއްވިއޭ، މިއީ ކޮން ދެދުވަހެއް ހެއްޔޭ؟ ދެން މަދީނާގެ އަހުލުވެރިން ދެންނެވިއޭ، ތިމަން ބޭކަލުން ޖާހިލިއްޔަ ޒަމާނުގަ އެދެދުވަހުގަ ކުޅެ ހަދާކަމުގަ ވީމޭ. ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، إن الله قد أبدلكم بهما خيرا منهما يوم الأضحى ويوم الفطر. أخرجه أبو داود وصححه الألباني. މާނައީ، ހަމަކަށަވަރުން ﷲ ތަޢާލާ ތިޔަބައިމީހުންނަށް އެ ދެދުވަސް އެއަށްވުރެ ހެޔޮވެގެންވާ ދެދުވަހަށް ބަދަލުކޮށްދެއްވާފައިވޭ. އެއީ ފިޠުރު ޢީދު ދުވަހާ އަޟްޙާ ޢީދު ދުވަހޭ. އަދިވެސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުސްލިމުންގެ ދެ ޢީދުން ކުރެ އެއް ޢީދު ދުވަހު ޙަދީޘްފުޅު ކުރައްވާފައިވޭ. إن لكل قوم عيدا وهذا عيدنا. أخرجه البخاري ومسلم. މާނައީ، ކޮންމެ ބަޔަކަށްވެސް ޢީދެއްވެޔޭ. އަދި މިއީ އަހަރުމެން މުސްލިމުންގެ ޢީދެއް. ޙަދީޘް ރިވާކުރައްވާފަ ވަނީ ބުޚާރީއާ މުސްލިމް. ތިންވަނައީ، ކާފަރުން އެކުވެރިން ކަމުގަ ހަދާ އެމީހުންގެ ކިބައިން އެހީއާއި ވާޤި އެދި އެމީހުންނާއި ވައްތަރުވެގެންފި މީހަކު ވަނީ އެމީހުންގެ ތެރެއިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ. يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء بعضهم أولياء بعض ومن يتولهم منكم فإنه منهم إن الله لا يهدي القوم الظالمين. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ޔަހޫދީންނާއި ނަޞާރާއިން އެކުވެރިން ކަމުގަ ނުހަދާށޭ. އެމީހުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އެކުވެރިންނޭ. ފަހެ ތިޔަބައިމީހުން ކުރެ އެމީހުންނަކީ އެކުވެރިން ކަމުގަ ހަދާ މީހުން ދަންނައޭ. އެމީހަކު ވާކަން ކަށަވަރީ އެމީހުންގެ ތެރެއިން ވާ މީހެއްކަމުގައޭ. ހަމަކަށަވަރުން އަނިޔާވެރީންނަށް ﷲ ތަޢާލާ ހިދާޔަތް ނުދައްކަވާ ހުއްޓޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، من تشبه بقوم فهو منهم. أخرجه أبو داود وصححه الألباني. މާނައީ، ބަޔަކާ ވައްތަރުވެގެންވި މީހާ ދަންނައޭ، ފަހެ އެމީހާއަކީ އެމީހުންގެ ތެރެއިންވާ މީހެކޭ. ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެންނީ ޔަހޫދީންނާއި ނަޞާރާއިންގެ ތެރެއިންވާ ބައެއްކަމުގަ ވާން އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ އެއްވެސް މީހަކު އެދޭނެ ހެއްޔޭ؟ ހަތަރުވަނައީ، މި އުއްމަތުގެ ބަޔަކު ޔަހޫދީންނާއި ނަޞާރާއިންގެ ގޮތްތަކަށް ތަބާވާނެކަން. އަބޫ ސަޢީދުނިލް ޚުދުރީ ރަޟިޔަﷲ ޢަންހު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ރިވާކުރައްވާފައިވޭ. قال رسول الله صلى الله عليه وسلم: لتتبعن سنن الذين من قبلكم شبرا بشبر وذراعا بذراع حتى لو دخلوا في جحر ضب لاتبعتموهم. قلنا يا رسول الله اليهود والنصارى؟ قال فمن؟ رواه البخاري ومسلم. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ކުރިން އައި މީހުންގެ ގޮތްތަކަށް ތަބާވާނޭ. މުށަކަށްފަހު މުށެކޭ، ކައިވަތަކަށްފަހު ކައިވަތެކޭ. އެބައިމީހުން ޟައްބެއްގެ ހޮރަށް ވަންނަ ކަމުގަ ވިޔަސް، ތިޔަބައިމީހުން އެމީހުންނަށް އެކަމުގަ ތަބާވާނޭ. އެބަހީ އެބައިމީހުންގެ ފަހަތުން ގޮސް އެ ހޮރަށް ވަންނާނޭ. އެހިނދު ތިމަން ބޭކަލުން ދެންނެވީމޭ، އޭ ﷲ ގެ ރަސޫލާއޭ! އެބަޔަކީ ޔަހޫދީންނާއި ނަޞާރާއިން ހެއްޔޭ؟ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވިއޭ، ފަހެ އެނޫން ދެން ކޮންބައެއް ހެއްޔޭ؟ ލޮބުވެތި އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުން، ދަންނާށޭ! ކްރިސްމަސް ދުވަހު އެކަކު އަނެކަކަށް ފާޑުފާޑުގެ ކާޑުތަކާ މެސެޖްތައް ފޮނުވާ އަދި ކުލަކުލައިގެ މާތަކާ ގަސް ފޮނުވާ ހެދުމަކީ ކަނޑައެޅިގެން ހުރި ބޮޑު މުންކަރާތެއް. އަޅުގަނޑުމެންނަށް އަމުރު ކުރެވިގެން ވަނީ އެބައިމީހުންނާ ތަފާތުވެ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންނެވި ހިދާޔަތުގެ ތެދުމަގުގާ ހިފެހެއްޓުމަށް. ދުނިޔެއާ އާޚިރަތުގެ ކާމިޔާބު އެދޭ މީހަކަށް އޮތީ މިގޮތް ޚިޔާރު ކުރުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. މި ލިޔުމަކީ ދި ސަލަފިއްޔާ ސައިޓަށް އައްޝޭޚް އާދަމް ނިޝާން ބިން ޢަލީ އާދަމް ލިޔުއްވާފައިވާ ލިޔުމެއް.